주고. 야, 형. 응. 먹어. 안 먹네. 또 이러면. 뭐하네. 응. 플레이트 찍었대. 응. 그거 말고, 씨. 지금 이 먹은 이거, 저거, 저거, 안 먹나? 이 먹어라. 응. 에이씨. 안 먹지. 니. 아, 새끼, 먹지 말아봐. 응. 야. 어우, 새끼가 빼놓으니까. 응. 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 먹어. 와, 저것 때문에 못 먹네. 이 좋은 맛있는 거. 그럼 네가 먹어라. 이 먹어. 응. 아이씨. 왜 안 먹네? 놔둘게. 이 알아서 먹어. 진짜 먹는다. 와, 새끼. 웃긴 놈이네. 저것도 먹으러 가나? 와, 그 새끼. 뭐 먹네? 아, 저거 먹나? 응. 응, 이거 먹어야지. 이거. 이거 뭐 또 못 먹으라 하고. 이 새끼, 이거. 쥐는 먹지도 않고. 양보해주면. 가까이 있더라고. 야! 가주나? 저 어디 가지? 왜 안 먹네? 응. 응. 먹어라. 자나? 응. 응. 새끼 잔다. 피곤했는가? 왜 따왔지? 뭐. 또 자.
자는 시간, 낮잠 자는 시간. 자세가 왜 저래, 저거. 완전 뻗었네. 자. 이 새끼 나왔다. 본다. 음. 잘 되겠는데. 졸았지? 잘 시간인데. 새끼 나왔다. 응? 발꿈치. 지금 어디 있다 왔지? 새끼를 어디다 놨네.